ވެލާނާ އިންޓަނޭޝަނަލް އެއާޕޯޓަކީ ރާއްޖޭގެ އިޤްތިޞާދުގެ މައި ދޮރާށި. އެއާޕޯޓް ތަރައްގީކުރުމުގެ މަޝްރޫޢު ނިންމަން 9 އަހަރު ހޭދަވެގެން ދިޔައިރު، ތިން ދައުރަކަށް މަސައްކަތް ވަނީ ބެހިގެން ގޮސްފަ. މަސައްކަތް ދިގުލާ ދިޔަނަމަވެސް، ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ ސަރުކާރުން މި މަސައްކަތް ނިމުމަށް އަމާޒުހިފީ، އިޤްތިޞާދަށް ލިބެން އޮތް ނަފާ ބޮޑުކަމުން. ބޭރު ފައިސާގެ އާމްދަނީ ލިބެން އޮތް މައިގަނޑު ސިނާއަތްކަމަށްވާ ފަތުރުވެރިކަން ކުރިއެރުވާ، ރާއްޖެއިން އިތުރަށް ފަތުރުވެރިން ގެންނަން ޒަމާނީ އާ ޓާމިނަލެއް އިންތިހާޔަށް މުހިއްމު. އެއާޕޯޓްގެ އާ ޓާމިނަލްގެ މަސައްކަތަށް ނަޒަރެއް ހިންގާލާއިރު، މި މަސައްކަތް ފެށިގެން އައީ ކުރީގެ ރައީސް ޢަބްދުﷲ ޔާމީން ޢަބްދުލް ޤައްޔޫމްގެ ވެރިކަމުގެ ދައުރުގަ. އެމަނިކުފާނުގެ ވެރިކަމުގަ މި މަސައްކަތުގެ އެއްބަސްވުމުގަ ސޮއިކުރެވި މަސައްކަތް ފެށީ 2016 ވަނަ އަހަރު. އެ ދައުރުގެ ތެރޭގަ އެއާޕޯޓް ތަރައްގީ ކުރުމުގެ މަޝްރޫޢުގެ ތެރެއިން 65 ހެކްޓަރުގެ ބިން ހިއްކި. އޭގެ ތެރެއިން 7.8 ހެކްޓަރަކީ ޓާމިނަލަށް ބޭނުންވާ ބިން. އެ ދައުރުގެ ތެރޭގަ ބިން ހިއްކާ އާ ޓާމިނަލުގެ ފައުންޑޭޝަން މަސައްކަތް ވަނީ ނިންމާފަ. އަދި އާ ރަންވޭގެ އަމަލީ މަސައްކަތް ވެސް އޮތީ ނިންމާފަ. ނަމަވެސް ރަސްމީކޮށް ރަންވޭ ހުޅުވާފައެއް ނުވޭ. ދެން އެއާޕޯޓުގެ މަސައްކަތާ ހަވާލުވީ ކުރީގެ ރައީސް އިބްރާހިމް މުޙައްމަދު ޞާލިޙުގެ ސަރުކާރުން. އޭރުގެ ސަރުކާރުން ހަވާލުވެ އެންމެ ބޮޑު މައްސަލައަކަށް ނެގީ ޓާމިނަލުގެ ޑިޒައިން. ޑިޒައިނަށް ބަދަލު ގެނެސް ޓާމިނަލުގެ މަސައްކަތް އަލުން ހަވާލުކުރީ 2019 ވަނަ އަހަރުގެ ޖޫން މަހު. ޓާމިނަލުގެ ކުރެހުމުގެ ޑިޒައިނަށް އެކަނިވެސް 115 މިލިއަން ޑޮލަރު ނުވަތަ 1.7 ބިލިއަން ރުފިޔާ ރައީސް ޞާލިޙުގެ ސަރުކާރުން ޚަރަދުކުރި. ނަމަވެސް ރައީސް ޞާލިޙުގެ ސަރުކާރުގަ ކޮށްފަ ވަނީ ހަމައެކަނި ޓާމިނަލުގެ ސްޓްރަކްޗާގެ ކޮންކްރީޓް މަސައްކަތާ، ފަސާޑް ނުވަތަ ބޭރުފުށުގެ މަސައްކަތާ، ތަން ހިޔާކުރުމުގެ މަސައްކަތް. ޓާމިނަލުގެ އެތެރޭގެ ކޮންކްރީޓް މަސައްކަތުގެ އިތުރަށް ދެން ކުރަންޖެހޭ މުހިއްމު މަސައްކަތްތައް ދައުރު ނިމިގެން ދިޔައިރުވެސް ހުރީ ހަވާލު ނުވެ ނުވަތަ ނުނިމި. އެއާޕޯޓް މަޝްރޫޢުގެ ބޮޑު ބައެއް ނިންމެވީ އަދުގެ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ރާއްޖޭގެ ޒަޢާމަތާ ހަވާލު ވަޑައިގަތުމަށްފަހު. އެމަނިކުފާނު މިކަމަށް ދެއްވާ އިސްކަން އެންމެ ބޮޑަށް ހާމަވީ، އެމަނިކުފާނު ވެރިކަމާ ހަވާލުވުމުގެ ކުރިން އިންތިޚާބީ ރައީސްގެ ހައިސިއްޔަތުން އެއާޕޯޓުގެ އާ ޓާމިނަލް ބައްލަވާލެއްވުމަށް ކުރެއްވި ޒިޔާރަތާއެކު. އޭރު ޓާމިނަލްގަ ނިމިފަ ވަނީ އެންމެ 54.4 އިންސައްތަ މަސައްކަތް. ނަމަވެސް އޭރު ޓާމިނަލްގެ ޑިއުޓީ ފްރީއާ ކޮމާޝަލް ޖާގަތަކުގެ މަސައްކަތް އެއްވެސް ބަޔަކާ ހަވާލު ނުކުރޭ. އެއާޕޯޓް ޓާމިނަލްގެ ވަށައިގެންވާ މަގުތަކުގެ މަސައްކަތް ހަވާލުކޮށްފައެއް ނުވޭ. ޓާމިނަލަށް ބޭނުންވާ ކަރަންޓާ، ފެނާ، ނަރުދަމާއާ ގުޅޭ މަސައްކަތެއް ކުރެވިފައެއް ނެތް. ކުރީގެ ޓާމިނަލުން އާ ޓާމިނަލަށް އޮޕަރޭޝަން މެދު ނުކެނޑި ބަދަލުވާން އޮޕަރޭޝަނަލް ރެޑިނެސް އެންޑް އެއާޕޯޓް ޓްރާންސްފާ، އޮރާޓްގެ މަސައްކަތް ކުރެވިފައެއް ނެތް. އެއިރޯ ބްރިޖްތައް ގުޅާލާ ޓެސްޓު ކުރުމުން ފެށިގެން ގޮސް އާ ޓާމިނަލަށް ބޭނުންވާ އިންސާނީ ވަސީލަތްތައް ގާއިމްކުރަން ކުރަންޖެހޭ މަސައްކަތްތައް މަދު ދުވަސްކޮޅެއްގެ ތެރޭގަ ކޮށްފަވަނީ އަދުގެ ސަރުކާރުން. މި ހުރިހާ މަސައްކަތެއް ކޮށް ނިންމާ އެއާޕޯޓުގެ އާ ޓާމިނަލް އޮޕަރޭޝަނަށް ގެނައުމަށް އެންމެ ފަހުގެ ތައްޔާރީތައް ވަމުންދާއިރު، މި މަސައްކަތް އަވަސްކުރުމަކީ ޤައުމުގެ ކުރިމަގަށް މިހާރު ކޮންމެހެން ވެސް ކުރަން ޖެހޭ ކަމެއް. މި މަސައްކަތް ތިން ރައީސެއްގެ ދައުރުގެ ތެރޭގަ އެއްކޮށް ނިންމާލެވޭއިރު، ނިސްބަތުން ކުރެވިފަވާ މަސައްކަތްތަކަށް ބަލަންޖެހޭ. އެގޮތުން މުޅި ޖުމްލަ އެއާޕޯޓުގެ އާ ޓާމިނަލާ އެތަނާ ގުޅުންހުރި މަސައްކަތްތަކަށް ބަލާއިރު، ރައީސް ޔާމީންގެ ސަރުކާރުގަ 35 އިންސައްތަ މަސައްކަތް ނިންމާފަވޭ. މީ ގާތްގަނޑަކަށް 2 އަހަރާ 3 މަސް ދުވަހުން ކުރެވުނު މަސައްކަތް. އެއީ ބިން ހިއްކުމާ ފައުންޑޭޝަންގެ މަސައްކަތާ ގުޅުންހުރި ކަންކަން ހިމަނައިގެން. ރައީސް ޞާލިޙުއަށް ފުރިހަމަ 5 އަހަރުގެ ދައުރެއް ލިބި ނިންމިފަވަނީ ޖުމްލަ ނިސްބަތުން އެންމެ 19 އިންސައްތަ މަސައްކަތް. އެއީ ޑިޒައިންގެ މަސައްކަތާ ޓާމިނަލްގެ ސްޓްރަކްޗާގެ މަސައްކަތް. އަދުގެ ސަރުކާރުން ކޮށްފަވާ އެހެން ހުރިހާ މަސައްކަތަކަށް ބަލާނަމަ، ޖުމްލަ މަސައްކަތުގެ 46 އިންސައްތަ ނިންމާފަވޭ. މީ އަހަރަކާ 7 މަސް ދުވަހުގެ ތެރޭގަ އަދުގެ ސަރުކާރުން ކޮށްފަވާ މަސައްކަތް. އެއާޕޯޓްގެ އާ ޓާމިނަލުގެ މަސައްކަތް 2016 ވަނަ އަހަރު ފެށި ފަހުން އެއްކޮށް ނިމުމަށް ޖުމްލަ 9 އަހަރު ހޭދަވިއިރު، މި މަސައްކަތް އެކަށީގެންވާ ސްޕީޑެއްގަ ކުރިއަށް ގޮސްފަ ނުވާކަމީ ފެންނަން އޮތް ހަގީގަތެއް. އެމްޑީޕީގެ ވެރިކަމުގަ 2019 ވަނަ އަހަރު މި މަސައްކަތް ބާރުލާ ފެށިނަމަވެސް، އެކަށީގެންވާ ސަމާލުކަމަކާ ބެލެހެއްޓުންތެރިކަމެއް ނުދެވުމުގެ ސަބަބުން މަޝްރޫއު ވަރަށް ބޮޑަށް ދިގުލައިގެން ދިޔަ. ކަމާ ބެހޭ މާހިރުން ގަބޫލުކުރާ ގޮތުގަ މިވަރުގެ ޓާމިނަލެއްގެ މަސައްކަތް ފަށައިގެން ނިންމުމަށް ހޭދަވާނީ 2 އަހަރު ނުވަތަ 3 އަހަރު. އަދުގެ ރައީސުލްޖުމްހޫރިއްޔާ ވެރިކަމާ ހަވާލުވެ އެންމެ އިސްކަމެއް ދެއްވީ ޤައުމުގެ އިޤްތިޞާދު ކޮޅަށް ޖެހުމަށް. މި އަމާޒު ހާސިލްކުރުމަށް ހުއްޓުވާފަ ހުރި އިޤްތިޞާދީ މުހިއްމު މަސައްކަތްތައް އެމަނިކުފާނު ފެއްޓެވި. އެއާޕޯޓްގެ ޓާމިނަލްގެ މަސައްކަތަކީ ޤައުމީ ތަރައްގީއާ އިޤްތިޞާދަށް އިންގިލާބީ ބަދަލެއް ގެނުވާނެ މަޝްރޫއަކަށްވާއިރު، ކުރީގެ ވެރިކަންތަކުގަ މަސައްކަތް ނިންމުމަށް ނުދެވި އޮތް ސަމާލުކަން ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ވަނީ ދެއްވާފަ.